그날은 한여름의 일요일, 서울 외곽 작은 아파트 안에서 나는 지루함에 몸을 묶고 있었다. 천장에 매달린 선풍기는 느릿하게 돌아갔지만 도는 바람은 오히려 더 뜨겁게 피부를 감싸 안았다. 창문을 열어두었지만 들어오는 공기마저 후텁지근했고 먼지와 마른 잎사귀 냄새만이 묻어났다. 나는 침대에 누워 천장을 바라보며 이 상태로 하루를 흘려보낼지 아니면 억지로라도 뭔가를 할지 망설이고 있었다. 그때 방문을 두드리는 가벼운 소리가 들렸다. 나는 천천히 몸을 일으켜 문을 열었다. 문 앞에 서 있던 사람은 늘 그렇듯 장난스러운 미소를 짓고 있던 민준이었다. 지우야. 그는 고개를 살짝 기울이며 이름을 불렀다. 그런 작은 습관마저 내 마음을 흔들곤 했다. 그의 미소 속에는 언제나 뭔가를 꾸미는 기운이 숨어 있었다. 뭐야? 나는 팔짱을 끼며 무심한 척했지만 이미 입꼬리가 살짝 올라가 있었다. 너 더워 죽기 전에 구해줄게. 따라와. 내가 특별한 곳을 보여줄게. 특별한 곳? 나는 눈썹을 올리며 물었다. 응, 깜짝 놀랄 거야. 믿어봐. 민준의 눈빛은 어딘가 장난스러우면서도 진지했다. 결국 나는 고개를 끄덕였다. 좋아. 근데 만약 위험한 곳이면 책임은 너야? 그는 낮게 웃음을 터뜨렸다. 위험하진 않아. 그냥 조금 짜릿할 뿐이지. 우리는 곧 그의 오래된 차에 올라탔다. 뜨겁게 달궈진 가죽 시트에서 여름 냄새가 배어나왔고 은은하게 섞여있던 그의 민트 향껌 냄새가 코끝을 스쳤다. 차 안에서 흘러나오던 재즈풍 발라드가 묘하게 이 순간과 잘 어울렸다. 그래서 어디로 가는 거야? 나는 창밖으로 지나가는 아파트 단지를 보며 물었다. 비밀. 근데 힌트는 줄게. 물이랑 조금의 용기가 필요할 거야. 용기라니? 벌써 무섭거든. 나는 반쯤 진심으로 중얼거렸다. 걱정 마. 너랑 있으면 다 괜찮아. 길은 점점 좁아지고 도심을 벗어나 숲길로 이어졌다. 나무들이 울창하게 들이운 길끝에서 멀리서부터 물 흐르는 소리가 들려왔다. 도착한 곳은 서울 근교 산속의 작은 계곡이었다. 햇살을 받아 반짝이는 물줄기가 바위 사이로 흘러내리고 있었고 주위에는 아무도 없었다. 민주는 아이처럼 눈을 반짝이며 말했다. 여기야. 어때? 나는 숨을 삼켰다. 마치 세상과 단절된 듯한 은밀하고 신비한 공간이었다. 이런 곳을 어떻게 찾았어? 나는 돌아다니는 게 취미거든. 아무도 모르는 곳일수록 더 특별하잖아. 그의 말에 갑자기 가슴이 두근거렸다. 이 순간 마치 나에게만 비밀을 내어준 듯한 기분이 들었기 때문이다. 민주는 웃으며 티셔츠를 벗어던졌다. 그의 어깨에 흐른 햇빛이 물결처럼 번져 눈을 피하고 싶을 만큼 현했다. 지우야, 안 들어와? 나는 모래 위에 샌들을 벗으며 천천히 그를 따라갔다. 치마를 조심스럽게 접어 바위 위에 올려놓고 얇은 블라우스를 매만지며 괜히 손길을 오래 머물렀다. 나도 모르게 느껴지는 시선, 그의 눈빛이 등을 간지렸다. 발끝이 차가운 물에 닿는 순간 본능적으로 소리를 질렀다. 으악, 차가워. 민주는 웃음을 터뜨리며 내 손을 잡아줬다. 손가락이 스칠 때마다 전해지는 거친 촉감이 묘하게 자극적이었다. 우리는 금세 물속에서 장난을 치기 시작했다. 물을 튀기고 서로 웃음을 터뜨리며 시끄럽게 떠들었다. 하지만 문득 그가 장난을 멈추고 나를 똑바로 바라봤을 때 공기는 갑자기 달라졌다. 물방울이 맺힌 그의 머리카락이 이마에 흘러내렸고 그 눈빛은 진지하고 깊었다. 지우야. 그가 낮게 내 이름을 부르자 가슴이 뛰기 시작했다. 그 순간 모든 소리가 멀어졌다. 계곡의 물소리마저도. 오직 우리 두 사람만이 그곳에 남겨진 듯했다.
민준과 계곡 물속에서 장난을 멈추고 마주 보던 순간 나는 숨을 고르며 고개를 살짝 숙였다. 얼굴이 뜨겁게 달아올라 있었지만 물방울이 차갑게 흘러내리며 그 열기를 잠시 식혀주는 듯했다. 왜 그렇게 봐? 나는 웃음으로 얼버무리려 했지만 목소리가 조금 떨렸다. 그냥. 민주는 말을 흐리더니 이내 손가락으로 내 뺨을 살짝 스쳤다. 차가운 손끝이 닿아온 몸에 소름이 돋았다. 나는 고개를 돌려 계곡 위로 떨어지는 햇살을 바라보았다. 투명한 물 위로 반짝이는 빛들이 춤추듯 흔들리고 있었다. 하지만 곁에 서 있는 그의 체온과 시선이 모든 감각을 덮고 있었다. 그는 장난스럽게 다시 물을 튀겼다. 나는 비명을 지르며 그에게 달려들었다. 작은 물싸움은 곧 웃음으로 번졌지만 그 웃음 속에는 미묘한 긴장감이 끼어 있었다. 조금 뒤 우리는 바위 위로 올라와 햇볕에 젖은 옷을 말렸다. 나는 가벼운 여름 원피스 위에 얇은 셔츠를 걸쳤는데 옷감이 물에 젖어 몸에 달라붙으면서 스스로도 의식하지 못했던 곡선을 드러냈다. 나는 괜히 머리끈을 고쳐매며 시선을 피했지만 민준의 눈길은 쉽게 거두어지지 않았다. 이상해. 내가 중얼거리자 민준이 물었다. 뭐가? 내가 이렇게 진지한 거 처음 봐서. 그는 잠시 말이 없었다. 그리고 고개를 살짝 숙이며 낮게 말했다. 진지하지 않은 적도 있었어. 내가 몰랐을 뿐이지. 심장이 쿵 내려앉았다. 나는 대답 대신 웃어 보이려 했지만 그 미소는 어쩐지 어색했다. 잠시 후 그는 내 손목에 걸린 얇은 팔찌를 가만히 잡았다. 작은 은빛 고리에 빛이 반짝였다. 이거 항상 하고 다니지? 응, 할머니가 주신 거야. 너한테 잘 어울린다. 참 섬세하네. 그의 말에 단순한 장신구 하나가 갑자기 특별해 보였다. 그의 손끝이 팔목을 따라 내려올 때마다 묘한 전류 같은 게 피부 밑으로 퍼져갔다. 나는 급히 자리에서 일어나 가방을 뒤적이며 수건을 꺼냈다. 긴 머리를 감싸며 물기를 털어내는데 바람에 흩날리는 머리카락 사이로 그가 나를 바라보는 시선이 계속 느껴졌다. 지유야. 그가 다시 나를 불렀다. 나는 수건을 고쳐 잡으며 고개를 들었다. 그와 시선이 마주친 순간 시간이 멈춘 것 같았다. 그는 천천히 다가와 바위 위에 앉아있는 나 앞에 무릎을 꿇었다. 그리고 젖은 내 신발을 집어 조심스레 옆에 두더니 맨발을 들어 올려 살짝 닦아주었다. 순간 숨이 막히는 듯했다. 단순한 동작이었지만 그 섬세한 손길에는 설명하기 어려운 친밀함과 존중이 담겨 있었다. 나는 발끝까지 뜨겁게 달아오르는 걸 느꼈다. 너. 왜 이래? 간신히 말을 꺼냈다. 그는 짧게 웃었다. 몰라. 그냥 하고 싶었어. 계곡의 물소리가 여전히 흘러내리고 있었지만 이제는 그 소리가 배경처럼 멀리 사라지고 오직 우리 둘만이 남아있는 듯했다. 해가 서서히 기울어 계곡 주위가 붉은 빛으로 물들어갈 즈음 우리는 아직도 바위 위에 앉아 있었다. 젖은 옷은 어느 정도 말랐지만 마음속 긴장은 오히려 더 짙어졌다. 민주는 작은 돌을 주워 물에 던지었다. 물결이 퍼지며 잔잔하게 일렁이는 소리를 들으면서 그는 갑자기 입을 열었다. 지우야, 오늘 너랑 여기 있는 게 그냥 단순한 하루가 아닌 것 같아. 나는 순간 대답을 잃었다. 그 말이 주는 울림이 너무 깊어서 단순히 대꾸하는 게 이상하게 느껴졌다. 대신 억지 웃음을 지으며 말했다. 이런 말, 너답지 않다? 맞아. 근데 숨기고 싶지도 않아. 그가 그렇게 말하며 시선을 돌려 나를 바라볼 때 나도 모르게 숨을 고르며 무릎 위에 손을 꼭 모았다. 내 얇은 여름 원피스가 햇빛에 비치며 살짝 투명해진 걸 깨닫자 괜히 긴장해 팔로 치마를 감쌌다. 하지만 민주는 그런 나의 불안함까지 조심스럽게 읽어내는 듯했다.
너 항상 이런 귀걸이 하고 다니지? 그는 내가 늘 착용하는 작은 진주 귀걸이를 손가락으로 살짝 만졌다. 귓불을 스치는 순간 온몸이 전율했다. 응. 그냥 좋아서. 예쁘다. 너랑 잘 어울려. 나는 아무 대답도 하지 못한 채 얼굴이 붉게 달아오른 걸 숨기려 고개를 돌렸다. 계곡에 물 한 개가 은은히 피어오르고 그 사이로 바람이 불어 머리카락이 얼굴에 흩날렸다. 민준이 그 머리카락을 조심스럽게 귀 뒤로 넘겨주자 심장이 요란하게 뛰었다. 우리는 다시 물가로 내려가 발을 담갔다. 이번엔 장난도 웃음도 없었다. 차가운 물결 사이로 그의 손이 내 손을 천천히 잡아 올렸다. 손가락이 엇갈리며 자연스럽게 포개졌다. 지우야. 그가 낮게 내 이름을 불렀다. 물소리에 묻힐 듯하지만 분명히 들렸다. 내 옆에 있으면 세상이 잠깐 멈춘 것 같아. 나는 대답 대신 그 손을 더 꼭 잡았다. 순간 용기를 낸 듯 민준이 다가와 내 어깨에 살짝 손을 얹었다. 그의 손길은 무겁지 않았지만 나를 단단히 감싸고 있다는 느낌을 주었다. 그는 나를 천천히 끌어당겼다. 이마가 맞닿을 듯 가까워졌다가 멈추었다. 우리는 둘 다 숨을 고르며 서로의 눈만 들여다보았다. 그 거리는 숨결이 섞이는 거리였다. 그리고 마침내 그의 입술이 내 입술에 닿았다. 부드럽고 조심스러운, 하지만 숨길 수 없는 열기가 담긴 첫 키스였다. 나는 처음엔 놀라 얼어붙었지만 곧 눈을 감고 그를 받아들였다. 물소리와 바람이 모두 멀어지고 오직 그의 입술과 체온만이 세상을 채웠다. 잠시 후 떨어졌을 때 서로의 얼굴은 붉게 달아올라 있었다. 나는 숨을 헐떡이며 작은 목소리로 속삭였다. 민준아. 이러면 우리 예전으로 못 돌아가는 거 알지? 그는 잠시 말없이 나를 바라보다 낮게 웃으며 대답했다. 돌아가고 싶지 않아. 그 순간 내 가슴은 무너져 내리듯 벅차올랐다. 계곡 위로 저녁 햇살이 붉게 번지며 숲속을 천천히 물들이고 있었다. 물소리는 여전히 귓가를 채우고 있었지만 내 마음은 이미 다른 박자로 뛰고 있었다. 방금 전에 키스가 남긴 여운이 입술과 가슴 깊숙이까지 타오르는 듯 남아 있었다. 나는 괜히 옷깃을 매만졌다. 얇은 원피스는 이미 거의 다 말라 있었지만 물에 젖었던 흔적이 남아 부드럽게 몸에 붙어 있었다. 그 모습이 스스로도 낯설게 느껴졌다. 민주는 조용히 나를 바라보다가 돌연 바위 위에 올려둔 내 샌들을 집어들었다. 오늘은 이거 다시 신지 말자. 맨발로 가도 괜찮아. 그는 그렇게 말하며 내 발을 살며시 들어올려 바위 위에 올려두고 물기를 닦아주었다. 얇은 발목줄이 드러나자 그는 흥미롭다는 듯 시선을 머물렀다. 항상 이런 거 하고 다니는 거야? 응. 그냥 기분 좋아서. 잘 어울려. 너한테는 뭔가 특별한 게 있어? 나는 괜히 발을 빼려 했지만 그의 손이 부드럽게 잡고 있어 쉽게 뿌리칠 수 없었다. 발끝까지 화끈거리는 기분이 들었다. 단순히 맨발을 닦아주는 행위일 뿐인데 그것이 주는 긴장감은 설명하기 어려울 만큼 짙었다. 잠시 후 우리는 바위 위에 나란히 앉아 계곡을 내려다보았다. 하늘은 이미 보랏빛으로 물들고 멀리 도시의 불빛이 희미하게 번져 보였다. 민주는 고개를 돌려 나를 오래 바라보다가 말했다. 지우야, 너랑 있으면 모든 게 새로워 보여. 나는 작은 웃음으로 대꾸했지만 속으로는 파도처럼 감정이 밀려왔다. 그는 조심스럽게 내 손을 다시 잡았다. 이번에는 손가락 사이에 손가락을 깊이 끼워 넣으며 단단히 맞잡았다. 순간 나도 모르게 숨이 막혔다. 이거 괜찮아? 그의 낮은 목소리가 물결처럼 스며들었다. 나는 짧게 고개를 끄덕였다. 응.
그의 손길이 내 어깨 위로 옮겨졌다. 이번에는 훨씬 확고했다. 나는 긴장을 풀며 살짝 몸을 기대었다. 그 순간 그의 숨결이 목덜미에 닿아 온몸이 떨리듯 반응했다. 지우야. 그가 다시 내 이름을 불렀다. 그 목소리엔 망설임과 동시에 뜨거운 열망이 섞여 있었다. 나는 눈을 감고 그의 손길을 받아들였다. 머리카락을 쓸어 넘기던 그의 손끝이 내 귀걸이를 스쳤고 그 미묘한 자극에 나는 짧은 숨을 내쉬었다. 우리는 서로를 향해 다시 다가섰다. 이번에는 처음보다 훨씬 깊고 길게 이어진 키스였다. 입술이 맞닿은 순간 마치 세상에 남은 건 우리 둘뿐인 것 같았다. 그가 내 허리를 조심스럽게 감싸 안으며 더 가까이 끌어당겼다. 내 손가락은 무의식적으로 그의 셔츠 끝을 잡고 놓지 못했다. 멀리서 올빼미 울음소리가 숲을 가르며 울려 퍼졌다. 그 소리조차 지금은 신호처럼 들렸다. 그러나 그 순간 갑자기 계곡 위쪽 숲에서 낯선 발자국 소리가 들려왔다. 나는 화들짝 놀라 몸을 떼었고 민준도 곧장 고개를 들어 어두워지는 숲을 응시했다. 발자국은 점점 더 가까워졌다. 우리는 아무 말도 하지 못한 채 숨을 죽였다. 방금 전까지의 뜨거운 분위기와는 정반대의 긴장감이 공기를 가득 채웠다. 숲속에서 들려오던 발자국 소리는 분명했다. 나와 민주는 동시에 숨을 고르며 서로의 얼굴을 바라봤다. 조금 전까지 이어지던 뜨거운 공기가 갑작스럽게 얼어붙은 듯 긴장으로 가득 찼다. 누구지? 내가 속삭이듯 말하자 민주는 고개를 저으며 손으로 내 어깨를 눌러 조용히 있으라는 신호를 보냈다. 계곡 너머 어둠 속에서 나뭇가지를 밟는 소리, 그리고 물러가는 듯하다가 다시 다가오는 소리가 반복되었다. 우리는 한동안 숨을 죽인 채 귀를 기울였다. 그 순간 하늘 위로 바람이 불며 나뭇잎이 한꺼번에 흔들려 숲 전체가 웅성거리는 듯했다. 나는 본능적으로 민준의 손을 꼭 잡았다. 그의 손바닥은 차가웠지만 그 안에서 전해지는 힘은 든든했다. 지우야, 괜찮아. 내가 있을 거야. 그는 낮게 속삭였지만 그의 눈빛도 불안으로 가득 차 있었다. 한참 후 발자국 소리는 어느 순간 사라졌다. 남은 건 다시 계곡 물소리뿐이었다. 하지만 우리 둘 다 쉽게 긴장을 풀지 못했다. 방금까지의 달콤한 열기는 사라지고 낯선 그림자가 우리 사이에 끼어든 듯했다. 나는 억지로 웃음을 지어 보였다. 별거 아니었겠지? 그냥 동물이었나 봐. 민준도 마지못해 고개를 끄덕였지만 시선은 여전히 숲 쪽을 향해 있었다. 조금 뒤 우리는 짐을 챙겨 계곡을 떠나기로 했다. 산길을 걸어 내려오는 동안 그는 내 손을 놓지 않았다. 오히려 더 단단히 잡아주는 느낌이었다. 차에 도착해 문을 열기 전 나는 잠시 멈춰 섰다. 민준아. 그가 나를 바라봤다. 오늘 일, 우리만의 비밀로 하자. 이곳도, 그리고 나는 말끝을 흐리며 얼굴을 붉혔다. 그는 미소를 지으며 대답했다. 그래. 우리 둘만의 거야? 차 안에 앉았을 때 창밖으로는 이미 밤이 내려앉아 있었다. 도심의 불빛들이 멀리 반짝였고 라디오에서는 잔잔한 발라드가 흘러나왔다. 하지만 나는 음악도 불빛도 제대로 느끼지 못했다. 머릿속에는 계곡에서의 순간, 그의 눈빛, 그리고 숲속 발자국 소리만이 뒤엉켜 있었다. 집 앞에 도착했을 때 그는 내 손을 마지막으로 꼭 잡았다. 지우야. 응. 혹시라도 오늘 들린 그 소리가 그냥 우연이 아니면 어떡하지? 나는 순간 몸이 굳었다. 그 질문이 농담인지 진심인지 알 수 없었다. 하지만 그의 눈빛은 장난스러움보다는 진지함에 가까웠다. 나는 억지로 미소를 지으며 차에서 내렸다. 다음에 다시 얘기하자. 오늘은
그냥 이렇게 기억하고 싶어. 그는 대답 대신 고개를 끄덕였다. 차가 떠난 뒤에도 나는 한동안 그 자리에서 서 있었다. 여름밤의 공기는 여전히 후덥지근했지만 내 마음은 차갑게 서늘했다. 그날 이후 계곡의 물소리와 숲속 발자국 소리가 내 머릿속에서 지워지지 않았다. 그리고 어쩌면 그것은 단순한 상상이 아닐지도 모른다는 불길한 예감이 따라붙었다.